이렇게 열심히 일했는데 새참이 고작 이거? 상추 따고 수박 따고 가지도 따고 열심히 땀 흘리며 일하다 보면 새참 시간이 다가와요. 드디어 새참이다. 뭘? 이게 끝이야? 이럴 바에는 내가 시킨다. 택배 도착. 영국에서 가장 잘 팔리는 이유를 알겠네. 그레인프리라 알러지 걱정 없이 먹을 수 있고 슈퍼푸드가 무려 6가지나 영양소는 살리고 맛을 극대화하는 공정이라 댕댕이들에게 인기 만점. 사실 음식 잘못 먹으면 뒤처리하기 힘든데 해링턴 사료를 먹은 뒤로는 냄새도 독하지 않고 상태도 좋아요. 아직 사료 정착 못했다면 서동농부의 픽 해링턴 사료 강추.